จ้าจำเดียบสู้สุดสดายสุดสันสุดสังอักเนียในสลับใบที่อันตรายจิตจิตนักรลึกในครูชมวันสกเฮฟจิกรุงเรียนจีแบบเชียร์นาทีมปั้นในสลับใบที่อันตรายจิตทั้งในได้ยังแต่งอักเนียนักศึกษาเลยจมูกตีพรำเมรินตีปีบาร์ทำจุหรือบารายนะจากในขนมสเปอร์ปุ่มว่าเยิ้งตุ่มปอปีโดยสามสปีหนึ่งตุ่มปอปีโดยสามสบใบจากมดหนึ่งเยิ้งบรรทอมเรียนคือเยิ้งถึงอักนี้โจรวมชลายในสำนัวนะได้เยิ้งเรียนการปีสัตดามนกลองหม้อเยิ้งเรียนปีเมรินถนำให้เมรินได้เยิ้งจำนวนจังกราดเยิ้งเรียนนั่นคือมีจำนวนตีพรำจำนวนตีบุ้นให้นั่งจำนวนตีพรำจำนวนตีบุ้นในเยิ้งปีสวัสดิเพียบในการปราบปราศน์ហើយវាក៏ជាកិច្ចការផ្ទះរបស់យើងដែរគ្រូបានដាក់ឲ្យដែរអញ្ចឹងយើងចូលរួមឆ្លើយទាំងអស់គ្នាណាតែយើងចាំបានប្រមាណចំណុចដែរអញ្ចឹងចំពោះកិច្ចការផ្ទះរបស់យើងសួរថាតើដើម្បីឲ្យមានសុវត្ថិភាពក្នុងការប្រើប្រាស់សុទ្ធតើយើងត្រូវអនុវត្តដោយម្តេចខ្លះចាយើងទាំងអស់គ្នាចាំអត់ចាំបានប្រមាណចំណុចសាកល្បងឆ្លើយទាំងអស់គ្នាណាចាដើម្បីឲ្យមានសុវត្ថិភាពក្នុងការប្រើប្រាស់សុទ្ធយើងត្រូវទី1គឺយើងត្រូវមិនយើងមិនត្រូវប្រើអសត់ណាមួយទេលុះត្រាតែអ្នកត្រូវការវាចាំបាច់ដោយខានពំបានចាទី2គឺយើងត្រូវពិភាក្សាជាមួយអ្នកឯកទេសពេទ្យមុននឹងយើងប្រើប្រាស់អសត់ណាមួយទី3ត្រូវអានលើត្រូវអានបញ្ជានៅលើស្លាកថ្នាំជានិច្ចមុននឹងប្រើប្រាស់អសត់ណាមួយទី4មិនត្រូវប្រើអសត់ដែលមនុស្សមិនស្គាល់ណាម្នាក់ឲ្យទៅអ្នកទេទី5ត្រូវបោះចោលអសត់ចាស់ចាស់ឬអសត់គ្មានស្លាកបិទណាអសត់ដែលចាស់ចាស់ដែលយើងប្រើសល់ពីលើកមុនហ្នឹងគឺយើងត្រូវបោះចោលនិងទី6គ្រប់អសត់ទាំងអស់ត្រូវដាក់ឲ្យខ្ពស់ហួសពីដៃកុមារអញ្ចឹងឃើញថានេះគឺជាចម្លើយនៃកិច្ចការផ្ទះការពីសក្តានុពលរបស់យើងផងដែរអញ្ចឹងយើងផ្ទៀងផ្ទាត់ទៅតែយើងឆ្លើយត្រូវបានប្រមាណចំណុចដែរណាឬក៏ខុសប្រមាណចំណុចដែរតោះអញ្ចឹងនៅសល់ចំណុចមួយទៀតតកតងនឹងមេរៀនចាស់ដែរតើឱសថចូលទៅក្នុងរាងកាយមានវិធីអ្វីខ្លះចាសួរថាតើវិធីអ្វីខ្លះដែលបញ្ចូលឱសថទៅក្នុងរាងកាយរបស់យើងដើម្បីព្យាបាលជំងឺរបស់យើងហ្នឹងអញ្ចឹងឱសថមានច្រើនវិធីណាស់ដើម្បីឲ្យចូលទៅក្នុងរាងកាយរបស់យើងហើយវិធីដែលគេនិយមប្រើច្រើនជាងគេនោះគឺវិធីលេបតាមមាត់ចាទី1វិធីលេបតាមមាត់ទី2ការចាក់បញ្ចូលតាមសរសៃវ៉ែនឬសាច់ដុំទី3ការហឺតតាមច្រមុះទី4ការលាបលើស្បែកទី5ការបន្តក់ចូលច្រមុះហើយនឹងភ្នែកនិងទី6គឺជាការសល់ចាំនៅមានវិធីជាច្រើនទៀតណាដែលมันបានរៀបរាប់ប៉ុន្តែយើងដឹងទៅប៉ុណ្ណឹងវិធីក៏យើងយល់បានដែរហើយគ្រប់ឱសថទាំងអស់ទោះជាចូលតាមវិធីណាក៏ដោយគឺអតិពលរបស់វានឹងជ្រាបចូលទៅក្នុងសរសៃឈាមដូចៗគ្នាគ្រាន់តែប្រើរយៈពេលយូរហើយនឹងឆាប់ណាវាចូលទៅក្នុងសរសៃឈាមហើយវាបញ្ជូនទៅសរីរាង្គដែលយើងត្រូវការដើម្បីជួយព្យាបាលជំងឺឲ្យយើងនឹងតាអញ្ចឹងនេះគឺជាកិច្ចមេរៀនចាស់ការរំលឹកមេរៀនចាស់របស់យើងត្រូវបានបញ្ចប់យើងនឹងឆ្លងចូលដល់មេរៀនថ្មីសម្រាប់ថ្ងៃនេះដែលជាមេរៀនទី2ណាគឺជាមេរៀនថ្មីតែម្ដងមេរៀនទី2និយាយអំពីថ្នាំជក់និងបារីយើងស្គាល់អត់ថ្នាំជក់និងបារីយើងធ្លាប់ស្គាល់ទេទាំងអស់គ្នាចាប្រហែលជាយើងសិតតែធ្លាប់ស្គាល់ទាំងអស់ហើយគ្រាន់តែថ្នាំជក់និងបារីគឺយើងស្គាល់ទាំងអស់គ្នាហើយគ្រាន់តែយើងអត់ដឹងថាតើវាមានអតិពលយ៉ាងម៉េចវាមានសារធាតុគីមីអីខ្លះនៅក្នុងថ្នាំជក់ហ្នឹងតើវាផលមានផលប៉ះពាល់អីខ្លះដល់រាងកាយអ្នកជក់ឬក៏ផលប៉ះពាល់អីខ្លះដល់អ្នកដែលស្រូបផ្សែងបារីពីគេអញ្ចឹងដើម្បីឲ្យកាន់តែច្បាស់គឺយើងត្រូវលម្អិតទៅលើចំណុចនៃខ្លឹមសារមេរៀនទាំងអស់គ្នាណាអញ្ចឹងទាំងអស់គ្នាយើងបើកសៀវភៅពុម្ពមកទំព័រ232និងទំព័រ233អានខ្លឹមសារមេរៀនណាបន្ទាប់ពីអានហើយយើងនឹងវិភាគទៅលើខ្លឹមសារនៃចំណុចមួយមួយទាំងអស់បន្ទាប់មកយើងមានចំណល់កន្លែងណាយើងកត់ចំណាំហើយយើងសួរទៅលោកគ្រូអ្នកគ្រូរបស់យើងដើម្បីឲ្យកាន់តែច្បាស់ហើយមួយទៀតក៏យើងត្រូវស្ដាប់ការបញ្យល់របស់អ្នកគ្រូផងដែរណាអញ្ចឹងយើងចូលរួមស្ដាប់ទាំងអស់គ្នាហើយមុននឹងចូលខ្លឹមសារនេះដែរគឺយើងត្រូវ
สดับในปีกันลึกมวยจำนวนในขนมเมรีนบางยืนจ้าจ้าจังสำหรับปีกันลึกปีกันลึกแต่ตรงในเมรีนบางยืนตีมวยคือปีท้านีโกตินจ้าพอต่อปีอ่านให้เนี่ยพอต่อปียังอ่านให้ยังมือต้องเอาคนนี้ปีกันลึกนีโกตินจีซาดเทียกีมีได้ปั่นตาอ่อนเย็นจ้านีโกตินเปี่ยนนี่ก็โดยเฉพาะทลอบลือนะเปี่ยยังทลอบลือกาบทรายบริจกรรมไปจังนะคือจีสารเทศกิมิบรรดาลอยเย็นจังเนี่ยได้จุบไรได้เทวก่อนยินชุบจุบบรรพ์คือได้ซาตามิ้นนี่กูตินนังไงตีปีจอถ่าไอ้ตั้งจีตอจอถ่าจอถ่าจีเทียเรียวขับปอขมายอัดได้การล้างเนื้อเปบไรแช่ซึ่งมีในท่านเปย์ได้กอดจุบบารายกอดอจบารายตื้อขนมไซน์บารายนั้นเปย์ได้บารายใช้นั้นเวียบเป็นจันจอท่าจ้าจอท่านั้นคือประการรูปเจียดบารายได้บารายได้ช่างงานยืนก็มันช่างงานจะตามแหละจุนั้นคืออัศรัยถือจอท่านั่นเองที่ใบกาโบนโมโนออกซิดจ้าจีซาร์เทียดปอลในขนมไซน์รถยนต์ซึ่งมีในท่าขนมบารายมาได้ในกอดจุนั้นคือมีตกแต่ดอยสายปลยังได้ทบที่ทั่วดำนาอนุตามพลอยนะไปใช้ที่มโตคือบานทุ่มคลันสายรถยนต์สายมโตสายเซมเซนั้นได้ที่ยืนยนได้ทั่วจราจรในเรือพลอยนั้นคือไปใช้สายมอทั่วยังมีอาการทุ่มคลันนะทุ่มคลันนั้นให้นั่งให้ได้เจือคาร์บอนโมโนออกซิดให้เบียร์มีในขนมบารายจากปรายมาดามมีนสาธิตหนังไหนจังมันได้ทำวิปโพลล่ะก่อนทมคลันไซน์นั่นก็ยังทมยังมีนปัญหาจมอกได้เจ้าตุ่มรอมาเนี่ยเนี่ยจุติดไปกันแต่ปะปออะไรจ้าติบติบุญอาเซนิกสาธิตกีมีปลาสำรับสำรับสระมอยจ้าสู่ทางให้ไอ้มันสาธิตกีมีปลาสำรับสำรับสระมอยนั่นไม่ก็ตัวนึกขนมปรายจ้านี่คือจีสาธิตแต่มีนึกขนมปรายคือคือสมโยกเวียนะคือดับเป็นโจลสาธิตนั้นให้มีสาธิตคลาสเวียทอมฉีดวิบมีเมียนแต่มดองจ้าเดเดเตจ้ามีในทางขนมปรายนั้นมีเตียงอาเซนิกมีเตียงเดเดเตเดเดเตจิตน้ำสำหรับสลัดนะน้ำสลัดนั้นคือชโมธาเดเดเตให้ในขนมปรายดามแต่กอดจุนั้นก็มีเดเดเตนั่นได้เมตานอลจ้าเมตานอลก็มีขนมปรายได้แต่เมตานอลนั้นจีไอเมตานอลจีสาธิตกิมีปลาจีเปรย์สำหรับกำจุดจ้าสาธิตกิมีเก็บปลาสำหรับกำจุดจังในขนมปรายมาดามเคยทาสาธิตกิมีมินชราน่ะปนท้ายปนจุดเปียนี่เปียกระลึกนี่คือเลือกตามจำนวนโตใช่จะมาเอายังบันดังให้นั่งจำนวนโตทีคือปัจจัยกันจะบ้าไทม์ไปเลยจำนวนจังอ่านนั่งเตียนนะแล้วยังบันโตโจคลำซานะคลำซามีเรียนแต่บดองจังคลำซามีเดียนบาดยืงมนังโจจมในตีมุ้ยคือในเยี่ยมปีตูเตอร์สันจังตูเตอร์เตะตรงนั่งบารายนั่งคือประตอบอีอันให้ยังโจรวมชลายสมโนจมวยเนี่ยครูนะสมโนตีมุ้ยสมโนตีมุ้ยสุธาตาขนองเปย์ปัจจบังเกย์ปันสมานธาทนามจุปันสำหรับมนุกจำนวนประมาณเนี่ยขนองบุชนามจ้าตามเยี่ยคลำซามีเดียนตายังไอชลายบานอัดสมโนนั่งขนองบุชนามขนมปีปัจจุบันนั้นทนามจุ่มสำหรับมนุษย์ปานผลมาจำนวนประมาณเนี่ยขนมวิชนามจ้าจำลายเดตรำเตยขนมสะพายปานรีบรอบหายนะคือสำหรับมนุษย์เจียงใบลินเนี่ยขนมวิชนามนั้นปีปัจจุบันปัจจุบันนั้นคือปัจจุบันขนมปีได้เก็บบักปุ่มสะพายนั้นให้บักปุ่มสะพายนั้นคือชนามปีปอนผมมวยจังปานในทักษิศักษาปีหนึ่งปนท้ายเกณฑ์หนึ่งตุ้ดเตี้ยประตอเตี้ยทานในชนามปีปอนแบบไพ่หรือก็ปีปอนสามสับหนึ่งสุธาตาเมียนเนี่ยสลับโดยซาคาจุบารายนั้นอาสลับการนางดอประมาณเนี่ยจังเกศักษาปตอติดเคยท้าหนึ่งเมียนเนี่ยสลับการนางดอดับเรียนเนี่ยขนมวิชนามในขนมชนามปีปอนแบบไพ่หรือปีปอนสามสับขังบกนี่นะจังในจีคลำซาในขนมภายในขังเลยให้บานยังโจดอจำนวนตีมุ้ยในครูปเจติติสันจำนวนเนี่ยสลับการนั่งดอกดับเลยเนี่ยขนมวิชนามหรือชนามปีปอนแบบไพ่หรือก็ปีปอนสามสับให้ขนมจำนวนนู่นเมียนจัดสับพิโรยเนี่ยสลับ
คือทัดในขนมโปรตีนกลมปงอภิบอลจานโคปเจมันประทายมันนังติดเตียนจังประเทศกลมปงอภิบอลวิตายจะมีการนอมโจในสัตว์เทียดดูใช่ไหมเนี่ยจุ่นนั้นคือการแต่ถ้าปักปอลการแต่คลังสลับการแต่จานแต่จังฉลองโจได้หลีมุ้ยในยามปีสาวเทียดกิมีขนมทำจุ่นหรือบารายจังเหมือนคือคลำซาสัตว์เทียดกิมีมาจำนวนรีบรอบปันท้ายเนี่ยกรุงสู่ประเจ็บประทายมันเลยจำนวนตีมวยเตียดสุธาตาในขนมเปรย์ได้บารายกับปงแฉะตาวิ่งบรรจัยไส้แต่มีจิตโปรจำนวนปนมันประเภทจะตามเลยจะคลำซามีเรียนยังอาจจะโรยจำลอยบ้านถ้าในเปรย์ได้บารายกับปงแฉะวิ่งนั่งบรรจัยไส้แต่มีจิตโปรประมาณเชี่ยเชียงบูนปอนประเภทจ้ะให้เชียงบูนปอนประเภทนุขนมจำนวนนุคือเมียนเพื่อจานจ้ะเพื่อจานได้เทียดโปรนั่งเทียดเทือกอ้อยกาวสิการะเลียจ้ะขนมจำนวนเชียงบูนปอนประเภทนั่งเพื่อจานคือเชียงสารเทียดได้เมียนเชียงโปรได้บังกออ้อยเทือกอ้อยกาวสิการะเลียให้ขนมนุได้กลายปีกลายปีนู้คือมีนจำนวนหกสับปรับบูนประเภทได้บังโกไอการจีจำงือมหารีนะมีในทักขนมจีบูนประเภทนั้นมีนหกสับปรับบูนประเภทได้บังโกไอการจำงือมหารีจ้าอะไรยังบรรโตติดเตียนนะมันยังมันดังให้ทานในขนมปลาไหลมาดามนั่นคือมีนสาธิตกิมีเราได้เตยจีบูนปอนประเภทให้ขนมนู้มีนเทียดเพื่อไอการสิการหรือเลียจิจราอันให้นั่งมีนหกสับปรับบูนประเภทได้ชีสาเทศได้ปังกอไอการจมือมหาริตาจังดำใบเป็นเจ้าตัวสาเทศกิมีมวยมวยทำวิจิตรใบให้มีไอคลาจังดอเชียงบูฟองประเภทชราหน้าปัตย์ได้ครูอาเป็นเจ้าบานตรำเชียงดับประเภทนี่คือเชียรูปเพียบบางห้าอย่างปีสาเทศกิมีจำนวนดับปีประเภทได้มีในขนมสะพานปมปะปุยเยิ้งนะจึงมือสัมผัสปงกับบ้านหรือก็มือในเลือดเตียงรูปเพียบได้กรุบานดักชูนต่างอ่อนเหนียจังเตียงโตต่างอ่อนเหนียท่าตาสาธิตกิมีต่างอ่อนนุ่มมีอะไรคละจึงมือสาธิตตีมุ้ยกาโบนโมโนออกซิดจ้าสาธิตโพลขนมใส่รถยนต์โดยในกรุบานปัจจุบันขนมปีกเลือดหายอะไรนั่งนะตีปีอาเซนิกสาธิตกิมีปลาสำหรับสมัยจ้าตีใบอีโดรเซนซานิดสาธิตกิมีปลาสำหรับเวอร์กรอบใบใส่ปุ๋ยนะนี่สหายกันนะตีบุญเดเดเตจิตน้ำสำหรับสลัดตีพรำนีโกตินสารเทศกิมีบันดาลอ่อยยินจ้าตีพรำมวยอาโมเนียสารเทศกิมีสำหรับสำอาดอัดเตะจ้าตีพรำปีบุยตานสารเทศกิมีสำหรับจังกรานอุสมันตีพรำมวยกูลอยแอนสารเทศกิมีรุมเลี้ยสำหรับปลาขนมอุตสาหกรรมตีประปีอาเซตโตนสารเทศกิมีสำหรับสำอางน้ำเลียบจนแจ่มเตะตีประมวยกาบมันโยมสารเทศปลาขนมอากุยรถยนต์ตีประปีเมตานอลกือเชี่ยสารเทศกิมีปลาจีเปรงสำหรับเทือกำชุยตีประปีดับปีหลังตีดับปีนะนับตะแลนจีสารเทศจิตน้ำสำหรับขมวดจ้ะจังชมูสารเทศกิมีแต่อ่ะให้นั่งในยมบันไดดอกบางเพียงมวยมวยนั่งคือเหมือนแมนเกย์โยแต่เธอเครื่องแต่อ่ะน้องเต้คือมีในท่าสารเทศแต่อ่ะนั่งคือในขนมบันไดหมดดาวนั่งขอนท่าสารเทศแต่อ่ะนั่งเก็บปลาสำหรับจีอุปกรณ์เซ็งโดยได้เรียบรอบเหมือนนั่งบันไดในขนมบันไดยังหมดดาวนั่งคือมีสารเทศแต่อ่ะนั่งจังเคยท่าสารเทศแต่อ่ะนั่งเวียบกระตุ้นเวียบปักพออย่างไม่คลายดอกลูนบ่อยเยิ้งหนึ่งได้เจียสไลดิ้งบ่อยเยิ้งต้นจีนนะหายปลาสารทิศต่างอ่อนนั่งตาบีปักปออย่างมันยังเกิดมือขนมไอ้ดังไงจังนึกขนมได้ในขูดจอบติดนะสำหรับโอนต่างอ่อนนี้ได้มวยจำนวนในขูดหลอกดังถ้ามีนเนี่ยลุยปลานะจุบอะไรไอ้จังเตอร์นะมีนจังโซมบันชกจีบันตอนนี่หายคือเจียสารทิศกิมีในขนมทำจุ่มได้ยังบานเคยเวียนเมียนอัติโพอย่างไม่กี่ยังดังเสียไปนะสัตย์ใจสารทิศโพต่างอ่ะสัตย์ใจสารทิศกิมีสารทิศโพ
ให้ปักปอลสกปรกคลังเหม็นแตนยังมื้อนะโดยที่คาร์บอนโมโนออกไซด์นะในขนมไซรถยนต์จันมาหนังเถื่อยยังปักปอลสกปรกไปโจตมร้อมยังจุเฮิร์ตโจขนมครูนว่ายังนังเวียงใหม่จะอาเซนในทำสำหรับสมาร์ทเย่บรรทัดกระดักนองไปได้จังสมาร์ทงอปมันก็คงงอปได้จ้ะมวยเตียดอีโดเซนสันเด็ดเถื่อขอบใบไซปอลเห็นไหมก็เถื่อไซปอลแล้วบรรทัดมีขนมไปได้จังมีปักปอลคลังนะจ้ะเดเดเตทำสำหรับสัตว์อัดจ้ะทำสำหรับสัตว์อัดตายกระดักนองไปจังมีปักปอลครุ่นยืนนิโคตินสัตว์ที่ปนายืนเถื่อยืนยืนมันอาจจะชุบการจุบอะไรบ้างอะโมเนียทำสำหรับสมัดอัดเตะนะกิจจุบเตะดอกทำหุกตีนั่งกิจจดอกปุกคนเลยนั่งจังในครองปะได้ก็มีสาธิตนั่งได้จ้ะให้นั่งสาธิตมวยจมโนตีนนะสแต็ปปักปอลแต็ปดองจังสังคมตาปอนปอนบัดชกกาจุบนั่งนายน้อมบัดแผลยังไหนกอดหลบจุบนั่งจ้ะปุกคนจ้ะยังประตอตะตีนนะไม่เหนื่อยตอนจับเตะได้เตะตรงนั่งรูปปะได้มาตามเหมือนนั่งยังก่อนเรียบรอบชั่วโมงสาธิตกิมีมวยจมโนในครองปะได้ดอกเชียงดอกประเภทนะเชียงดอกประเภทให้สลบต่างอ่ะคือเชียงบุญปอนเนาะคนไทยเรียบรอบบ้านมาจำนวนนั่งดังไปยังมันดังคลาคลาแต่ให้อะไรนี่คือยังดังดังอัมพีอธิปโรบาวีจังเหมือนยังขอนสกอร์ชมูเฮอะไรยังดังถือดังท่าอธิปโรบาวีนั่งเวียนเหมือนคลาจังเล็กปีอธิปโรในสารเทศกิมีขนมทำจุหรือบารายจ้าปีจดมุ้ยนี่กูตินจะมันเจาะแต่ละนิโคตินยังนิโคตินจะสารทิศปลหนึ่งยืนคลังบําพอดได้เกหนึ่งยืนคลังบําพอดอันนี้ทวิจิสารทิศปลหายืนคลังบําพอดให้เพราะสั้นบาร์กินยีเปียตะปลอวีนะเพราะสั้นบาร์เกจะเวียบุยดําหนักเตยขนมครูนหรือบอสัตต์ตันดอลอย่างสกอร์นะกันดอลอย่างโตเย่ตายกิจะเวียตรมแต่บุยดําหนักโจตึกขนมครูนหรือบอสัตต์กันดอลนู่ก่อนดอลนั่งสลับเพลียมนะยังเคยอติปูลวิคลังเหมือนแตนห้าจมปูนิโคตินประปีดำหนอใบยังย้อนนิโคตินรอบจำนวนผมเปิดดำหนอตื้อจะโจตึกนองคลูนระบาดสัตว์โกมือกบ้าอย่างดังนะโกคือทมจังปลานิโคตินตรมแต่ประปีดำหนอไอสำหรับสัตว์โกมือกบ้าบานจังยังเคยให้อติปูลระบาดวิ่งนั่งคือใหญ่จมปูสัตว์ให้จอมมนุษย์ยังวิ่งได้ยังปลาวิ่งจุวิ่งจีประจำเนี่ยจังสัวท่าตาวิ่งปักปอจะไม่คลาดดอกเรืองขนองระบาดยังระบาดเนี่ยจุนั่งจ้ะดอยซานีโกตินในหอยเติบเนี่ยจุบารายเงียนมันอาจมันชุบกาจุบารายบานจังเคยท่าการได้กดจุเจตจังจุมาดองหอยจุเตียนจุการจะจานเตยจานเตยนั่งได้ซาตามีนสาธิตนิโคตินนั่งในขนมปารายนั่งไว้กดเงียนจ้ะอะไรโจดาจงเลยปีจดปีจอถ่าไอ้เต้จิตจอถ่าจ้ะจอถ้าเจียเทศเรียวขับปอขมายสัตได้การล้างในเปรย์บารายแฉะจังมันในท่าจอถ้านั่งการเมียนในเปรย์ได้บารายกับปงแฉะสาธิตในขนมจอถ่าจ้ะเวียนมีนอัตปอลอย่างไรนะสาธิตในขนมจอถ้าบรรดาลอาการจุงงื้อมหาริกคือมหาริกในตรองกันไลน์แบบไซน์บารีปะจีประจำนะโจตุปะจีประจำมีนกันไลน์นะครับจะมีนจีบบัวมอดกระโอมอดอันดาดดามก้อให้สวดจะนั่งมีกันไลน์มีจำนวนติดได้ไซน์บารีปะจีประจำจังไปได้โจทาปะกันไลน์ต่างนั้นคือทุกอาการจุงงื้อมหาริกบริษัทกอดปลาอยากไปอยู่ชั้นนำเตอร์จ้ะมวยเตียดอติปูระบาดจอทานี่นะคือบรรดาอาการจมูกงือระเลตองสวดจมูกงือหามสวดนั่งจมูกงือเพลิดดังหามดอกไตเตียดจ้ะจังนี่คือจีอติปูระบาดจอทานะจ้ะปีจุดใบอุสมันอุสมันคาร์บอนโมโนออกซิดจ้ะโดยปัจจัยไปเลยมาได้นะแต่เลยนี่คือปัจจัยการจะบาดไทม์เตียดคาร์บอนโมโนออกซิดจีอุสมันปอลขมิ้นปอขมิ้นคลั้นได้เมียนในขนมไซบารายวิโดยคณีเตอร์นังมาซินสมโตวิโดยคณีเตอร์นังอุสมันได้บัญชีดอยรถยนต์ในเปย์ได้บัญชีมาซินได้เจ้ามินิทาเปย์ได้รถยนต์บัญชีมาซินมาวิบัญชีไซปอลเมียนจีดคาร์บอนโมโนออกซิดนังให้ขนมบารายยืนไซบารายนั่งก็เมียนจีดนังได้
จ้ามีสารทิศดังใดตาอุสมานนี่วิปปะปอลไหมจ้าอุสมานนี่ถือว่าไอ้ปะปอลอย่างคลั่งดอกเบ็ดดงระบบเนี่ยจั่วนะจ้ามีในท่าปะปอลดอกเบ็ดดงระบบเนี่ยจั่วปลุกไอ้คาร์บอนมอนอกไซด์นี่วิ่งมีนระดับเพียบในท่าตัวปองแอะโคลิกากระหอมระบบเยอะนั้นในขนมเชียมนั้นอัดอ้อยตำไหนตัวปองแอะออกซิเจนในขนมเชียมระบบเยอะอัดอ้อยตำไหนการสโลเลจังวิปปะปอลดอกจะหนาเบ็ดดงระบบเนี่ยจั่วจ้ะคือเทวเอาปุกอดจ้ะเบ็ดดงหรือว่าปุกอดนั่งเทวกาอย่างคลั่งปนแท้บานพอลติดตุ่ยนะบานพอลติดตุ่ยนั่งไอเทวไอกอดมีอาการหอบไอจังตือจ้ะคือปะปอลดับเบ็ดดงจ้ะให้กลายปีใบขังเลยนี่นึกมีสารเทียบเซนเทียบโจดับปีจุดบุ้นคือสารเทียบเซนเทียบนะสารเทียบเซนเทียบนั่งกลายปีรีบรอบขังเลยก็ไอ้นอมเอาเมียนกาเราเลี้ยเพราะดับดังห้ามแต่งมูลผ่องแดงจังมีในท่ากรุบสารเทตอ่อนในขนมไส้บะไรคือสดแต่ปักปอลแต่งอ่อนอัดเมียนกะไหลน้ำมุ้ยได้เชี่ยวพอไปยาวเอาเนี่ยจุตีจังคือมันกูนะยืงหรือก็ในน้ำมันเนี่ยได้เตยปลาปลาบะไรนู่นตีนะวิ่งเมียนพอลอตอแต่สอจังยังเทอมัดจีเวียงเอาช่างง่ายนะแมนเรียนเมรีนังหายอ๋อเนี่ยครูเรียนปีปรายเรียนปรายมาตามปัญญาในหายจังน้องพลีสารบองเมื่อตาอ่ะมอนโนออกซิดนั่งอ่ะมัดไอจ่อทานั่งอ่ะมัดเสียแต่น้องพลีสารบองเมื่อคืออัตรำเตยเตนะบังเรียนนั่งคือบังเรียนเอายังจีเอาช่างง่ายมันแมนเอายังอ่านวอดเตกลายหน้าได้ล้อคืออ่านวอดกลายหน้าได้มันล้อคือยังเตยจีเอาช่างง่ายคือมีแต่ปัญญาเตนะต่อจังเมรีนอบาเยิงในทั้งไงนี้คือมีนทรัมปนังนะทรัมปีจัดบุญนังเตะจ้ะทรัมปีจัดบุญโดยฉะนั้นมนังบรรจบเนี่ยครูจังอาเยิงสารบองชลายในสมนัวรวมหลักคลาสนะสมนัวปัทไฮมแต่เลยจำหน่อยได้ยังมาเรียนหายมันเตะตรงนั้นถนัดจุหรือบารายนั่งจังมันยังมาศึกษาเรื่องหายแต่ตรงนั้นสารทิศกิมีนะชมุสารทิศกิมีในขนมบารีมาดาวนั่งได้ครูบาลเรียบรอบมันจังยังสารบองชลายเมื่อทำเบียนสารทิศไอคลายังไอเรียบรอบบานเต้จ้ะสารทิศกิมีในขนมไซบารีได้ในขนมบารีมาดาวครูบาลเรียบรอบมันยังเบียนโดยเชื้อกาบอนมอนอออกซิดจ้ะอาร์เซนิกđề tế, trà hydrogen sanit, amonia, cặt mà nhôm, cu lưỡi an, trà nước miên chấm nồi chỉ trà tiện á, miên sả thịt chỉ trà tiện, chấm dừng rìp rọp bật hai máu, trà sả rọp tăng ớt chiên chiên đọc bắp hết, đại đại cơ bản rìp rọp mình, tạh à n chân cây ở lấy dưới thử đăng ẩm bí ở trong nội to tiết tiện tông đang ở mê riêng để dựng mà riêng mảnh đá su tha tá cho tha cứ chìa vầy chà mới dựng sạch bóng cháu ấy ta cho tha cứ chìa vầy chà cho tha cứ chìa thị riêng khắp bó khám ác ất đại cát láng nở bê đá bà đấy cầm bụng thẻ chà hai cho tha nóng bình miễn ở tự bộ cho mạch là chàจอท้าคือบรรดาอาการจุ่มงูมหาริในตรองกลายได้ปักใส่บริจีประจำจะดิจิบโบมอดกระโอมมอดจะดามกอให้นังสูดตรงสูดนังจีดามจะให้กลายเป็นนุ๊กจอท้าบังกอการจุ่มงูระลึกตรงสูดให้นังจุ่มงูเพลิดังหามเราไต่เตียนจะจังสังคมท้าปอมปอนต่างคณีบรรทออปีศักดิ์ศาในเรือเมรีนิฮายในครั้งจำหนักนิฮายนะปอมปอนต่างเจจามันฉะนั้นให้นังจีเวียงในกาปักปอจมูกดังบารายเอาช่างง่ายนะยังกลมอันดับบอดเลยซะจะให้เนี่ยมือเด็กครูนึกมีนกิจการเตะมวยเตียนนะดับใบเอาปุยยังบานเถื่อสำหรับสัปดาห์กลอยจังยังโจรวมเถื่อกิจการเตะสังออกเนี้ยจ้าปัจจัยอันติดกุพลิตปัจจัยนะกุพลิตก่อนเมรีนต่างออกนั้นไอมานต่างออกเนี้ยนะโจทั้งสับเพื่อให้เซนเอาเด็กครูเด็กครูตามปุยเตียนบางยังมวยตามสาขาจังนึกมีกิจกรรมเตะมือเตี้ยได้เติร์ดเพื่อให้เซนจุนกอดได้จากกิจกรรมเตะ
จรอบชมูสาธิตกิมีเงยขนมอะไรอ่อยบ้านดอกจ้ะยังรอบชมูเวียตรมตัดดอกมากับบ้านไหนบัดไอ้ดอกประมาณประเภทชราประเภทเลือกปีนั้นกันนะตรมตัดดอกมาก็ยังจองจำบ้านชราไหนนะให้ยังหลบอัดเตลือยังหลบอัดเตลือคลำซาเวียมวยมวยแบบไทยคลักๆพวกนั้นจ้ะออกคนชราไม่เรียนบ้านยังคือประจับทำปนังออกคน